খাসির দাম সবথেকে বেশি, গরুর দাম থাকি খাসির দাম বেশি। প্রথমে গিয়া খাসি যদি সাত আট পিস খাইলিতে পারো, মনে করবা তোমার টেকা উসুল অই গেছে। Темная ночь, только пули свистят по степи, только ветер гудит. আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমরা খুব ভালা আছি। আজকুর ভিডিওটাত আমরা বারাই গেছি, কই যাইতাম গো? বুফে খাওয়াত। কেনে? আমার মন চাইছে, আমার ক্রেভিংস হইছে। ক্রেভিংসে তো আমারে খারাপ নাই না রে ভাই, ও ভাই, ও ঠিক আছে, বর্ষা লাগে। যে রোদ, আমরা যেদিন বারইতাম ওদিনও রোদ। আচ্ছা, যে তুমি যে সময় অফিসে যাও, দেখছো নি একটু রোদ থাকে না? মানুষর ক্রেভিংস হয় মিঠা খাইতে, টেঙ্গা খাইতে, তোমার বুফে খাওয়ার ক্রেভিংস হয় কেনে? বুফে খাওয়ার ক্রেভিংস হইছে আর কি। আমার তো সবটা খাই। সো, আজকে আমরা যাইমু বুফে খানিত, ভিডিও করমু, দেখাইমু কিতা কিতা খাই, কতখান খাই, তাইন কতখান খাইন, তাইন তো সাত আট প্লেট কম খাইন না। আমি সাত আট প্লেট না নি। সো, যাইমু, খাইমু, and আজকে গিয়েও আগে ইয়ো অ্যাটাক করবো। কিতা? সমোসা, তারপরে ও দো, ও দো। তুমি সমোসা কেনে খাইতায়? খাইতায় গিয়া, হুনো, খাইতায় গিয়া খাসি। সব থাকি দামি অইলো গি, হুনো, আমি তোমারে কই। হুনো, বুফে খাওয়াত চাইলাম, আমার মনে তৃষ্ণা। আমি তোমারে কই, হুনো, খাসির কেজি কত করি? জানি না আমি। খাসির দাম সব থাকি বেশি, গরুর দাম থাকি খাসির দাম বেশি। প্রথমে গিয়া খাসি যদি সাত আট পিস খাইলিতে পারো, মনে করবা তোমার টেকা উসুল অই গেছে। আমি টেকা উসুলের লাগি যাইরাম না, আমি আমার পেটরে শান্তি করার লাগি যাইরাম। আমি তো টেকা উসুল করি, আমি প্রথমে আগে খাসি খাইমু 8-10 পিস, খাইয়া বাদে আমি আমার সাথে টেস্ট করবো। আগে পয়সা উসুল করতে অইবো। আর তুমি যেহেতু খাইতায় না খাসি, তাইলে তুমি 10 পিস আর আমার 10 পিস, 20 পিস খাসি খাইয়া আনলে বাদে আমি অন্য হিসাব শুরু করবো, ওকে? তুমি খাইলিও আমার বদলা 20 ও তো 20 পিস খাইতে অইবো তো, তোমার টেকা উসুল করতে অইবো না। ও, তো তুমি 20 পিস খাসি খাইবায় নি? খাইমু। বাহ। দেখাই, ভিডিও দেখাইমু। আরে অন্য আইটেম এনজয় করতে পারতায় না তো। I don't care, আমার টেকা এনজয় করতে অইবো আগে, আমার কষ্ট। আরে ভাই, রক্ত বেচার টেকা, ঘামর টেকা। আমরা different varieties enjoy করতাম পরে। ওকে, তো বাস কত সময় পরে? 6 মিনিট পরে। তো দেখাই আমি বাস, ওয়ান সেকেন্ড। আমরা bus stand already আইছি। ওই লগে বাস স্ট্যান্ড অনো দেখার। আপনারা মানে উল্টা দেখরা, 4 মিনিট বাকি আর। তো বাস আইমু, বাসো উঠমু, উঠিয়া যাইমু গি। ফার্স্টে গিয়েও আমি লইলিলাম পাকোড়া, সিঙ্গারা, যেটা খাওয়ার লাগি আমার বেশি ক্রেভিংস অইছিল। আর তাইন তো শুরু করি দিছইন হেভি খানি আইয়েও ফার্স্টে। আমার প্লেট থাকি সিঙ্গারা নিয়া তাইন টেস্ট কররা, আর আমি আমার পাকোড়া সিঙ্গারার লগে একটা সস আনছি, খুব মজার। পরেও আমি লইয়া আইলাম chicken tandoori, chilli chicken, chicken tikka masala, পরে ভেজ বিরিয়ানি, আর তাইন অনো গোট বিরিয়ানি আনছইন, চিকেন চিলি আনছইন, বিরিয়ানি আনছইন, আর আরো কিতা আনছইন। এরপরে মেহরাবে গার্লিক নান আনাইছইন, তাইন গার্লিক নান দিয়া চিকেন টিক্কা মশালা খাইরা, গাপুস গুপুস কইরা, আর লগে চিকেন তান্দুরিও আছে, যাতে তাইনর পেট ভরে না। আমি আমার ফেভারিট জিনিস আনিলিছি গিয়া ফুচকা, যেটার লাগি আমি মেইনলি আইও, আর লগে আবার পাকোড়া আনছি, পাকোড়াটা খুবই মজা আছিল। আর তাইনর তো চলেরও, কত নম্বর রাউন্ড চলে ইখান আমি নিজেও জানরাম না। এরপরেও আমরা ডেজার্ট খাইলিছি, আমি খাইছি ম্যাঙ্গো পুডিং, আর তাইন খাইছইন গোলাপ জামুন, গাজরের হালুয়া। আর ই ক্লিপটা আমরা নিতাম ভুলি গেছি, ওটার লাগি অ্যাড করতাম পারছি না। শেষমেশ খাইয়া বারাই গেলাম। অলরেডি গুয়ামুড়ি খাইরাম, গুয়ামুড়ি না খাইলে অয় না আমরার। তুমি খাইছো নি গুয়ামুড়ি? আমরার বিল আইছে টোটাল 38 ডলার, যেটা মানে এক একজনর হেড মনে হয় 17 dollar 50 cents maybe. So buffet 38 টেকা করি মানে অইলো গিয়া পার হেড পড়ছে 17 dollar and 50 cents maybe. But it was a good deal. খানিটা মজা লাগে, আমরা আর পেট ভরিয়া খাইতাম পারি। আজকেও প্ল্যান করছিলাম বুফে খাইয়া ইন্ডিয়ান গ্রোসারি যাইমু। বুফে খাওয়ার আধা পথে উঠিয়া কইছে, "আমি যাইতাম না।" তাই কইছে, "না, যাইতে অইবো।" তাইন খানি শেষ কইরা, "চলো বাসাত যাই।" কি ওরা বাজার অখন কইছে বাসাত যাইতাম। গিয়া সারি দিও তুমি আগে। দুই স্টপ আগে সারি দিও। ওকে। বাসাত গিয়া সারি কইছে ঘুমাইতাম। ও নেশাত পড়ি রইছি। গুয়ামুড়ি খাইয়া লাগে পুরা শালার। ই ফিলিংটা যদি কেউ বুঝতা। তুমি পাক্কা কম খাইছি। তুমি আজকে লাগছে তোমার পেট আরো ডাবল চলি গেছে। আজকে আমি কিতা খাইছি না, রাইস কম খাইছি, খালি প্রোটিন খাইছি, chicken, goat, goat, পনির। আমরা আইরাম অখন বাস স্ট্যান্ডর উদ্দেশ্যে, একটু পরে বাস স্ট্যান্ড আছে অনো। সো স্পিড আটো, বাস মিস করিলে সে বিপদো পড়মু। তো বাস স্ট্যান্ডো গিয়া বাস উঠিয়া সুজা বাসাত। তো আছিল আজকের ভিডিও আমরার। আশা করি সবার ভালা লাগছে। কিতা? ভিডিও। কেনে তা ভালা লাগছে মানে? খাইলায় তুমি, কিনলায় তুমি। তা দেখিয়া ভালা লাগছে। ওকে।